도시의 잿빛 빌딩 숲에서 나를 옥죄던 시간의 톱니바퀴는 이미 닳아버린 지 오래였다. 매일 밤 침대에 누우면 천장에서 쏟아지는 소음과 내 안의 공허함이 뒤섞여 잠 못 이루게 했다. 삶의 의미는 희미해지고 나는 마치 유리병 속에 갇힌 돛담배처럼 목적 없이 표류하고 있었다. 결국 모든 것을 뒤로하고 그저 어디든 좋으니 나를 감싸줄 고요함을 찾아 남쪽 시골의 작은 민박집으로 향했다. 그곳은 지도에도 잘 나타나지 않는 세상의 모든 번잡함으로부터 완전히 격리된 곳이었다. 고속도로를 벗어나 국도로 그리고 다시 비포장도로로 접어들자 차창 밖 풍경은 거짓말처럼 변해갔다. 빽빽한 아파트 숲은 사라지고 키낮은 야산들이 겹겹이 포개져 아득한 초록빛 물결을 이루었다. 휴대폰 신호는 한참 전에 끊겼고 나는 마치 다른 시대로 넘어온 듯한 기묘한 해방감을 느꼈다. 길모퉁이를 돌자 흐릿한 글씨로 사랑채 민박이라 적힌 나무 간판이 비로소 눈에 들어왔다. 예상보다 훨씬 낡고 작은 한옥이었다. 마당에는 잡초가 무성했고 세월의 흔적이 고스란히 묻어나는 기와지붕 아래 처마는 약간 기울어져 있었다. 차에서 내리자마자 훅 끼쳐오는 흙냄새와 풀냄새가 도시의 매연에 찌들었던 코를 간지럽혔다. 뻐꾸기 소리가 산 너머에서 아련하게 들려왔고 어디선가 불어오는 바람이 나뭇잎을 스치며 사락거리는 소리만이 정적을 깨뜨렸다. 문득 내가 정말 멀리 왔다는 것을 실감했다. 이곳에서는 아무도 나를 알지 못하고 나 또한 아무것도 알 필요 없는 완전한 익명의 존재가 될 수 있을 것 같았다. 그 생각만으로도 묵직하게 짓눌렸던 어깨가 조금은 가벼워지는 듯했다. 삐걱이는 대문을 조심스럽게 밀고 들어서자 앞마당은 생각보다 훨씬 더 고요했다. 오래된 장독대들이 나란히 놓여 있었고 그 옆으로 작은 텃밭에는 고추와 상추가 듬성듬성 자라고 있었다. 인기척을 느끼지 못해 잠시 망설이는데 안채의 문이 스르륵 열리며 한 여인이 모습을 드러냈다. 주인 아주머니였다. 검은색 면바지에 헐렁한 흰색 티셔츠를 입고 있었는데 얼핏 봐도 신줄은 넘어 보이는 나이였다. 얼굴에는 주름이 자글자글했지만 깊이를 알 수 없는 눈빛이 인상적이었다. 어이쿠, 손님 오셨네. 오느라 고생 많았죠. 그녀의 목소리는 낮고 차분했다. 마치 오래된 우물물처럼 깊고 묘한 쓸쓸함이 배어 있었다. 나는 어색하게 인사를 건네며 민박 예약을 확인했다. 아주머니는 고개를 끄덕이며 나를 안내했다. 마루 끝에 있는 작은 방이었다. 문을 여니 눅눅한 흙냄새와 함께 알 수 없는 오래된 향내가 희미하게 풍겼다. 방 안에는 창문이 하나 있었는데 밖으로는 낡은 나무 울타리와 그 너머로 어슴푸레한 산자락이 보였다. 나는 짐을 풀며 바닥에 앉았다. 이불은 정갈하게 개어져 있었지만 방 전체에서는 시간이 켜켜이 쌓인 듯한 고독한 기운이 느껴졌다. 아주머니는 잠시 방을 둘러보더니 작은 보자기에 쌓인 꾸러미를 내밀었다. 수건하고 비누예요. 쓰고 편하게 계세요. 그녀의 손은 투박했지만 꾸러미를 건네는 동작에서는 묘한 섬세함이 느껴졌다. 나는 꾸러미를 받아들었다. 희미하게 퍼지는 라일락 향. 도시의 인공적인 방향제와는 다른 자연스럽고 은은한 향이었다. 문득 이 낡고 작은 방 안에 이 향기가 스며들어 있는 것이 어딘가 모르게 어울린다고 생각했다. 점심은 아주머니가 직접 차려주셨다. 텃밭에서 갓 딴 상추와 고추, 그리고 시골 된장찌개였다. 밥상에는 나물 반찬 몇 가지가 더 있었는데 소박했지만 정성이 느껴졌다. 나는 오랜만에 집밥 같은 밥을 먹으며 허겁지겁 먹었다. 아주머니는 내 맞은편에 앉아 묵묵히 밥을 드셨다. 식탁 위에는 정적만이 흘렀다. 나는 차마 말을 먼저 꺼내지 못했고 아주머니 또한 먼저 말을 건네지 않았다. 그 침묵은 어색하기보다는 오히려 편안했다. 마치 오래된 친구와 함께 있는 듯한 혹은 어릴 적 시골 할머니 집에서 느꼈던 것과 비슷한 감정이었다. 식사를 마치고 마루에 앉아 멀리 산을 바라봤다. 오후의 햇살이 나른하게 쏟아져 내렸다. 나는 눈을 감았다. 도시에서는 단 한순간도 온전히 쉴 수 없었다. 끊임없이 울리는 휴대폰 알림, 마감 기한, 상사의 질책,
그리고 무엇보다 나를 갉아먹는 불안감. 이곳에서는 모든 것이 멈춘 듯했다. 시간마저 느리게 흘러가는 것 같았다. 하지만 이상하게도 마음속 깊은 곳에 자리한 공허함은 여전히 그대로였다. 오히려 더 선명하게 느껴지는 것 같았다. 바다 한가운데 홀로 떠있는 작은 배처럼 나는 여전히 나 자신을 잃어버린 채였다. 해가 서산으로 기울고 하늘은 주황빛으로 물들기 시작했다. 아주머니는 늦은 오후가 되자 마당 한 구석에서 텃밭 일을 시작했다. 흙을 고르고 물을 주는 그녀의 뒷모습은 고요하고 어딘가 숙연해 보였다. 나는 마루에 앉아 그녀의 움직임을 물끄러미 바라봤다. 그녀의 행동 하나하나에는 무언가 깊은 사연이 담겨 있는 듯했다. 오랜 세월을 홀로 이 민박집을 지켜왔을 그녀의 삶이 어렴풋이 느껴졌다. 저녁이 되자 기온이 뚝 떨어졌다. 나는 방 안으로 들어와 창밖을 내다봤다. 별들이 총총히 박힌 밤하늘은 도시에서는 결코 볼 수 없는 장관이었다. 문득 나의 텅 빈 마음이 저 별빛처럼 빛날 수 있을까 하는 생각이 들었다. 나는 조용히 이불을 펴고 누웠다. 낡은 나무 마룻바닥에서 삐걱이는 소리가 들려왔다. 아주머니가 안채에서 움직이는 소리일 터였다. 그 소리는 고요한 밤의 일부가 되어 오히려 나의 외로움을 더욱 부각시키는 듯했다. 나는 잠들지 못하고 뒤척였다. 낮 동안의 평온함은 사라지고 밤이 되자 도시에서부터 따라온 알 수 없는 불안감이 다시 고개를 들었다. 심장이 두근거렸다. 문득 아주머니가 주었던 수건꾸러미에서 났던 라일락 향이 다시금 떠올랐다. 그 향기는 왠지 모르게 따스하고 동시에 어딘가 쓸쓸했다. 마치 그녀의 눈빛처럼 슬픔을 머금은 듯한 향기였다. 나는 베개를 베고 천장을 바라봤다. 아무것도 보이지 않는 어둠 속에서 나는 나 자신과 마주했다. 나는 왜 이곳으로 도망쳐 왔는가? 무엇을 찾고 있는가? 답은 없었다. 그저 끝없는 공허함만이 나를 감싸고 있었다. 나는 침묵 속에서 밤이 깊어가는 것을 느꼈다. 밖에서는 풀벌레 소리가 더욱 크게 들려왔고 멀리서 개 짖는 소리가 메아리 쳤다. 모든 소리가 나를 더욱더 깊은 고독 속으로 밀어넣는 듯했다. 이곳은 세상으로부터 완벽하게 단절된 공간이자 동시에 나의 내면 깊숙이 숨겨진 상처와 마주해야 하는 또 다른 감옥 같았다. 짙은 어둠 속에서 나는 미처 알지 못했던 감춰진 무엇인가가 나를 기다리고 있음을 막연히 예감했다. 그 예감은 불안하면서도 한편으로는 묘한 기대감을 불러일으켰다. 나는 잠 못 이루는 밤을 그렇게 하염없이 보냈다. 내일은 또 어떤 고요함이 혹은 어떤 예상치 못한 파동이 나를 기다리고 있을까? 이 낡은 민박집의 고요함은 과연 나를 치유해줄 수 있을까? 아니면 더 깊은 수렁으로 이끌어갈까? 나의 불안한 호흡만이 정적 속에서 유일한 소음이 되었다. 어둠이 짙게 깔린 밤을 뒤척이며 보냈다. 도시에 있을 때는 미처 의식하지 못했던 고독이 이곳 시골 민박집의 고요함 속에서 더욱 선명하게 나를 휘감았다. 잠이 오지 않아 한참을 눈 감고 누워 있었지만 불안감은 시이 가라앉지 않았다. 마치 내 안의 깊은 균열이 이 적막한 공간에서 비로소 모습을 드러낸 것 같았다. 그렇게 밤은 길고 끈질기게 이어졌고 나는 끝내 온전한 잠을 이루지 못했다. 다음 날 아침 눈을 떴을 때는 이미 동이 훤히 터 있었다. 방 안은 어제와 마찬가지로 눅눅한 흙냄새와 오래된 나무 냄새로 가득했다. 창밖으로는 희미한 햇살이 비스듬히 쏟아져 들어오고 있었다. 머리맡에 놓아둔 휴대폰은 여전히 서비스 없음 메시지를 띄우고 있었다. 세상으로부터 완전히 단절된 기분. 어제는 해방감이라 여겼던 것이 오늘은 묘한 불안감으로 바뀌어 있었다. 이불을 개고 방을 나섰다. 마루에 나서자 상쾌한 아침 공기가 폐부 깊숙이 스며들었다. 도시의 그것과는 확연히 다른 풀과 흙이 뒤섞인 날것 그대로의 냄새였다. 마당 한편에서는 아주머니가 이미 텃밭에서 무언가를 정리하고 계셨다. 검은색 고무장갑을 낀 투박한 손으로 시든 잎사귀들을 조심스럽게 걷어내는 모습이었다. 그녀의 뒷모습은 어제보다 더 왜소해 보였고 어딘가 쓸쓸한 기운을 풍겼다. 일찍 일어나셨네요.
내가 인사를 건네자 아주머니는 천천히 몸을 일으켜 나를 돌아봤다. 그녀의 얼굴에는 어제의 깊은 주름만큼이나 오랜 세월의 흔적이 고스란히 배어 있었다. 희미하지만 분명한 라일락 향이 바람결에 실려 코끝을 스쳤다. 네, 도시에서는 일찍 일어나는 게 습관이라서요. 나는 어색하게 웃으며 대답했다. 아주머니는 묵묵히 고개를 끄덕이더니 다시 텃밭으로 시선을 돌렸다. 우리 사이에는 다시 침묵이 흘렀다. 그 침묵은 어색하기보다는 오히려 편안했다. 이 공간은 애초에 많은 말이 필요 없는 곳인지도 몰랐다. 각자의 상처와 고독을 안고 그저 함께 존재할 뿐인 곳. 아침 식사는 어제와 비슷하게 소박한 나물 반찬과 된장찌개였다. 갓 지은 쌀밥은 윤기가 흘렀고 구수한 된장찌개는 속을 따뜻하게 데워주었다. 나는 오랜만에 느껴보는 평범한 집밥의 맛에 집중했다. 아주머니는 내 맞은편에 앉아 천천히 식사를 하셨다. 간혹 그녀가 숟가락으로 밥을 뜨는 소리, 된장찌개가 식는 소리만이 식탁 위의 정적을 깨뜨렸다. 어제처럼 그녀는 먼저 말을 꺼내지 않았다. 그저 묵묵히 마치 오래전부터 그래왔다는 듯이 식사를 이어갈 뿐이었다. 식사를 마치고 아주머니는 설거지를 하러 부엌으로 가셨다. 나는 마루에 앉아 책을 펴들었다. 하지만 글자들이 눈에 제대로 들어오지 않았다. 머릿속에는 어제의 밤과 그리고 이곳에 오기 전까지의 도시에서의 삶이 뒤엉켜 있었다. 나는 정말 이곳에서 도망치고 싶었던 것일까? 아니면 무언가를 찾고 있었던 것일까? 스스로에게 던지는 질문에 답할 수 없었다. 시간이 흐를수록 하늘이 점차 흐려지는 것을 느꼈다. 멀리 산봉우리에는 먹구름이 서서히 드리워지고 있었다. 바람도 점차 강해지기 시작했다. 나뭇잎들이 불안하게 흔들렸고 처마 밑에 걸린 풍경이 쨍그랑거리는 소리를 냈다. 심상치 않은 기운이 감돌았다. 비가 오려나 봐려. 내가 중얼거리자 아주머니가 부엌에서 고개를 내밀었다. 그녀의 눈빛은 무언가 익숙한 듯하면서도 깊은 수심이 담겨 있었다. 네, 아무래도 새겨 올 것 같네요. 그녀의 목소리에는 미묘한 떨림이 있었다. 비단 날씨 때문만은 아닌 듯한 감출 수 없는 불안감이 섞여 있는 것 같았다. 아주머니는 마당 한편에 쌓아둔 장작더미 위로 낡은 천막을 덮기 시작했다. 바람이 워낙 거세서 천막을 덮는데 애를 먹는 듯했다. 나는 주저하다가 마루에서 내려와 아주머니에게 다가갔다. 제가 도와드릴게요. 아주머니는 놀란 듯 나를 올려다봤다. 그녀의 얼굴에는 미안함과 고마움이 뒤섞인 표정이 스쳤다. 아이고, 손님까지 고생시키고. 괜찮아요. 제가 할게요. 아닙니다. 혼자 하시기에 너무 힘들어 보이세요. 나는 아주머니의 손에서 천막 끝을 건네받았다. 천막은 생각보다 훨씬 무거웠고 바람에 펄럭이며 우리를 휘청거리게 했다. 나는 힘껏 천막을 잡아당겨 장작더미 위를 덮었다. 아주머니는 옆에서 끈으로 천막을 단단히 고정했다. 그녀의 손이 내 팔에 스쳤다. 순간 따뜻하고 부드러운 감촉이 전해졌다. 짧은 순간이었지만 묘한 기운이 몸을 타고 흘렀다. 천막을 모두 덮고 나니 이미 하늘은 잿빛으로 변해 있었다. 먹구름은 금방이라도 쏟아져 내릴 듯 낮게 깔려 있었고 바람 소리는 맹렬한 짐승의 울음소리처럼 변해 있었다. 아주머니는 내게 꾸벅 인사를 했다. 고마워요. 덕분에 살았네요. 별말씀을요. 우리가 마루로 돌아오자마자 굵은 빗방울이 후드득 떨어지기 시작했다. 이내 빗줄기는 걷잡을 수 없이 쏟아져 내렸다. 창밖은 순식간에 회색빛 장막으로 뒤덮였다. 마당의 나무들은 격렬하게 흔들렸고 빗소리는 천둥처럼 요란하게 귓가를 때렸다. 도시에서는 그저 소음으로 여겨졌을 빗소리가 이곳에서는 모든 것을 압도하는 자연의 위엄처럼 느껴졌다. 점심은 비상식량으로 간단하게 해결했다. 아주머니는 라면을 끓여주셨다. 비 오는 날 뜨거운 라면은 언제나 옳았다. 김이 모락모락 피어나는 라면을 먹으며 나는 창밖을 바라봤다. 비는 그칠 기미를 보이지 않았다. 오히려 점점 더 거세지는 것 같았다. 천둥 소리가 굉음을 내며 머리 위를 스쳐 지나갔다. 번개는 섬광처럼 번쩍이며
잠시 세상을 하얗게 물들였다. 입이 오늘 밤새 올 것 같아요. 아주머니가 작은 목소리로 중얼거렸다. 그녀의 시선은 창밖의 폭우에 고정되어 있었다. 나는 그녀의 옆모습에서 다시금 어딘가 깊은 상념에 잠긴 듯한 표정을 읽을 수 있었다. 그 표정은 고독했고 동시에 어떤 체념 같은 것을 담고 있었다. 점심 식사를 마치고 각자 방으로 돌아갔다. 빗소리는 모든 소리를 집어삼킬 듯 맹렬하게 이어졌다. 나는 방 안에 앉아 창밖을 바라봤다. 시간은 흐르는데 세상은 멈춰버린 것 같았다. 이 고립된 공간에서 나는 점점 더 내면의 어둠 속으로 빠져드는 것 같았다. 해가 서서히 기울기 시작했지만 하늘은 여전히 먹구름으로 뒤덮여 있었다. 오히려 더 어두워지는 것 같았다. 저녁이 다가오면서 빗줄기는 더욱 굵어졌다. 바람 소리는 울부짖는 듯했고 집 전체가 흔들리는 듯한 착각마저 들었다. 고요했던 민박집은 이제 폭풍 우의 한가운데에 놓여 있었다. 그때였다. 갑자기 방 안의 불이 깜빡이더니 이내 완전히 꺼져버렸다. 주변은 순식간에 칠흑 같은 어둠에 잠겼다. 나는 놀라서 몸을 움찔거렸다. 창밖에서 번쩍이는 번개 불빛만이 잠시 동안 방 안을 환하게 비쳤다가 다시 어둠 속으로 밀어넣었다. 정전이었다. 아, 어둠 속에서 아주머니의 짧은 비명소리가 들려왔다. 나는 반사적으로 자리에서 일어났다. 아주머니, 괜찮으세요? 내 목소리는 어둠 속에서 예상보다 크게 울렸다. 네, 괜찮아요. 잠시 놀라서요. 그녀의 목소리에는 당황스러움과 함께 미묘한 떨림이 섞여 있었다. 나는 벽을 더듬어 겨우 문고리를 찾아 열었다. 복도는 물론 앞마당까지 온통 어둠에 잠겨 있었다. 번개가 다시 한번 섬광처럼 번쩍였다. 순간적으로 눈앞에 아주머니의 실루엣이 보였다. 마루에 서서 벽을 더듬고 있는 듯했다. 아무것도 안 보여서요. 혹시 손전등이라도. 아주머니의 목소리가 어둠 속에서 불안하게 이어졌다. 나는 벽에 기대어 서서 잠시 주저했다. 이런 상황에서 내가 무엇을 해야 할까? 불이 꺼진 어둠 속에서 그녀에게 다가가는 것이 과연 올바른 일일까? 그러나 이내 또다시 굉음과 함께 천둥이 내리쳤다. 그와 동시에 아주머니의 몸이 작게 움찔하는 것이 어둠 속에서도 느껴졌다. 그녀의 숨소리가 거칠어지는 듯했다. 폭풍 우의 소용돌이 속에서 그녀는 마치 나뭇잎처럼 작고 연약해 보였다. 나는 조심스럽게 마루로 나섰다. 삐걱거리는 나무 마루 소리가 빗소리 속에서도 뚜렷하게 들렸다. 제가 잠시 휴대폰 불이라도 켜드릴게요. 내 휴대폰은 배터리가 얼마 남아있지 않았지만 최소한 아주머니의 불안감을 덜어줄 수는 있을 것이라고 생각했다. 나는 더듬더듬 휴대폰을 찾아 화면을 켰다. 희미한 불빛이 어둠 속에서 작은 원을 그리며 퍼져나갔다. 그 불빛은 모든 것을 밝히지는 못했지만 적어도 아주머니의 얼굴을 어렴풋이 비출 만큼은 충분했다. 아주머니는 놀란 듯 불빛 쪽으로 고개를 돌렸다. 그녀의 얼굴에는 공포와 함께 체념 같은 감정이 뒤섞여 있었다. 나는 그녀의 눈에서 희미하게 빛나는 물기를 보았다. 눈물이었다. 그녀는 울고 있었다. 폭풍우와 어둠 속에서 홀로 감당해야 했을 오랜 고독과 슬픔이 그녀의 눈물 속에 고스란히 담겨 있는 것 같았다. 그녀의 어깨가 미세하게 떨리고 있었다. 숨을 죽이고 그녀의 흐느낌을 들었다. 빗소리에 묻혀 희미하게 들려왔지만 그 소리는 내 심장을 깊숙이 파고들었다. 그 흐느낌 속에는 어린아이 같은 나약함과 어른의 강인함으로 감춰왔던 깊은 상처가 동시에 느껴졌다. 나는 이 어둠 속에서 세상으로부터 완벽하게 고립된 이 공간에서 그녀의 가장 깊은 내면과 마주하고 있었다. 나는 어찌할 바를 몰랐다. 그녀에게 다가가야 할까? 아니면 이대로 그녀의 고독을 지켜봐야 할까? 그녀의 흐느낌은 점차 깊어졌고 그 소리는 빗소리와 천둥소리 사이를 뚫고 내 귓가에 선명하게 울렸다. 희미한 라일락 향이 다시 한번 코끝을 스쳤다. 그 향기는 이제 더 이상 평화롭지 않았다. 고독과 슬픔, 그리고 불안감으로 가득 찬 슬프도록 아름다운 향기였다.
나는 내 방에서 아주머니의 흐느낌이 들려오는 그 순간 이 고요한 민박집이 사실은 그녀의 깊은 상처를 가두는 감옥이었음을 깨달았다. 그리고 어쩌면 나의 텅 빈 마음 또한 이 폭풍 속에서 그녀의 슬픔과 공명하고 있는지도 모른다는 섬뜩한 예감이 들었다. 나의 심장은 격렬하게 요동쳤다. 폭풍우는 맹렬하게 몰아쳤고 나는 어둠 속에서 망설였다. 내가 그녀의 세계에 발을 들여놓는다면 과연 무엇을 마주하게 될까? 그 질문은 마치 천둥처럼 내 머릿속을 강타했다. 어둠 속에서 아주머니의 흐느낌은 빗소리와 천둥소리 사이를 뚫고 희미하게 울렸다. 그녀의 어깨가 떨리는 것을 휴대폰 불빛 너머로 어렴풋이 보았다. 나는 망설였지만 그녀의 나약함 앞에서 더 이상 외면할 수 없었다. 내 발걸음은 저절로 그녀에게 향했다. 삐걱이는 마루 소리가 고요한 밤을 갈랐다. 아주머니, 괜찮으세요? 내 목소리에는 걱정이 배어 있었다. 아주머니는 놀란 듯 움찔하며 고개를 들었다. 그녀의 얼굴은 눈물로 얼룩져 있었고 흔들리는 불빛 아래 더욱 애처로워 보였다. 라일락 향이 슬픔과 뒤섞여 내 코끝을 감쌌다. 괜찮아요. 그저 갑자기 불이 나가니 조금 무서워서요. 그녀는 겨우 말을 이었지만 목소리는 불안하게 떨리고 있었다. 그녀의 눈은 어둠 속에서도 깊은 우물을 들여다보는 듯했다. 나는 그녀의 시선을 피할 수 없었다. 그 눈빛 속에는 단순한 어둠에 대한 공포 이상의 오랜 세월 쌓인 고독이 담겨 있는 것 같았다. 제가 옆에 있을게요. 혼자 계시면 더 무서울 거예요. 나는 그녀의 옆에 조심스럽게 앉았다. 휴대폰 불빛은 여전히 미약했지만 둘 사이의 거리를 조금이나마 밝혀주었다. 아주머니는 아무 말 없이 고개를 끄덕였다. 그녀의 작은 움직임 속에서 나는 묘한 안도감을 느꼈다. 어둠 속에서 우리는 서로의 존재를 강하게 의식했다. 잠시 침묵이 흘렀다. 밖에서는 폭풍우가 맹렬하게 몰아쳤고 천둥 소리가 집 전체를 뒤흔들었다. 아주머니는 손으로 자기 팔을 감싸며 몸을 웅크렸다. 그녀의 자세에서 깊은 불안감이 전해졌다. 이렇게 비가 오는 밤이면 꼭 옛날 생각이 나요. 아주머니가 낮은 목소리로 중얼거렸다. 그녀의 시선은 어둠 속의 창밖을 향해 있었다. 남편이 저 바다에서 돌아오지 못했던 날도 이렇게 비가 왔었죠. 밤새도록 거친 파도 소리와 빗소리만 들렸어요. 아무리 기다려도 돌아오지 않더군요. 그녀의 목소리는 희미했지만 그 말 속에는 절절한 슬픔이 담겨 있었다. 나는 숨을 죽이고 그녀의 이야기를 들었다. 그녀가 그토록 깊은 고독을 안고 살았다는 것을 그때 비로소 알게 되었다. 그녀의 삶이 결코 평온하지 않았음을, 아니, 오히려 차가운 바다와 같은 슬픔으로 가득했음을 짐작했다. 그 뒤로는 이렇게 비 오는 날이면 밤이 무서워져요. 혼자 있는 게 익숙해질 법도 한데 여전히 익숙해지지가 않네요. 그녀는 흐느낌을 참는 듯 숨을 들이켰다. 그녀의 목소리는 이제 가늘게 떨리고 있었다. 나는 그녀의 옆모습을 바라봤다. 어둠 속에서 그녀는 정말이지 너무나 연약해 보였다. 그녀의 어깨는 잔뜩 움츠러들어 있었고 언제라도 부서질 것 같았다. 나의 마음속 깊은 곳에서 무언가 울컥 치밀어 오르는 것을 느꼈다. 나 역시 도시의 고독 속에서 방황하던 빈 그릇이었기에 그녀의 상처가 더욱 크게 와닿았다. 혼자가 아니에요. 아주머니, 나도 모르게 손을 뻗어 그녀의 어깨를 조심스럽게 감쌌다. 그녀의 어깨는 생각보다 가늘었고 차갑게 식어 있었다. 그녀의 몸이 순간 움찔했지만 이내 저항하지 않고 내 손길을 받아들였다. 라일락 향이 더욱 강하게 퍼져나갔다. 나는 그녀의 차가운 어깨에 손을 대고 천천히 문질렀다. 그녀의 몸에서 미세한 떨림이 전해졌다. 그 떨림은 추위 때문만은 아닌 것 같았다. 그때였다. 밖에서 굉음과 함께 번개가 내리쳤다. 번쩍이는 섬광이 잠시 동안 방 안을 환하게 비쳤다가 다시 어둠으로 밀어넣었다. 아주머니는 깜짝 놀라 몸을 크게 움츠렸다. 그리고는 중심을 잃은 듯 휘청거렸다. 아야, 작은 신음소리가 그녀의 입에서 흘러나왔다.
나는 놀라서 그녀를 붙잡으려 했지만 어둠 속에서 정확히 그녀의 몸을 잡을 수 없었다. 그녀는 결국 마루 바닥에 주저앉았고 이내 통증을 참는 듯 흐느꼈다. 어디 다치셨어요? 나는 휴대폰 불빛을 그녀에게 비췄다. 그녀는 주저앉은 자세로 왼쪽 무릎을 감싸 쥐고 있었다. 빗물에 젖어 미끄러웠던 마루에 넘어지면서 무릎을 찌은 것 같았다. 그녀의 얼굴은 통증과 놀라움으로 일그러져 있었다. 별거 아니에요. 잠시 삐끗한 것 같아요. 그녀는 애써 아무렇지 않은 척했지만 그녀의 목소리는 여전히 떨리고 있었다. 나는 그녀의 무릎을 향해 불빛을 비췄다. 어둠 속에서 그녀의 무릎 위로 빨갛게 긁힌 상처가 보였다. 피가 나요. 아주머니, 그냥 두면 안 돼요. 약 발라야죠. 나는 그녀에게 몸을 숙였다. 그녀의 무릎에서 느껴지는 열기와 라일락 향이 묘하게 뒤섞였다. 괜찮아요. 제가 나중에. 안 돼요. 지금 당장 해야 해요. 어두워서 어디에 뭐가 있는지도 모르실 텐데요. 나는 그녀의 만류에도 불구하고 단호하게 말했다. 내 안에 무언가가 그녀를 돌보고 싶다는 강렬한 충동으로 가득 차 있었다. 나는 그녀를 일으켜 세우려 했다. 그녀는 내 손을 잡고 조심스럽게 일어섰다. 그녀의 몸이 내게로 기우는 것을 느꼈다. 따뜻하고 부드러운 감촉이 내 팔을 타고 전해졌다. 어둠 속에서 우리는 서로의 체온을 느꼈다. 나는 그녀를 부축해 방 안으로 데려왔다. 방 안 역시 칠흑 같은 어둠에 잠겨 있었다. 나는 휴대폰 불빛으로 주변을 비춰 아주머니가 앉을 곳을 찾았다. 아주머니는 낡은 서랍장 옆에 조심스럽게 앉았다. 약 상자가 어디 있어요? 내가 묻자 아주머니는 흐릿한 불빛 아래에서 서랍장을 가리켰다. 나는 서랍을 열어 약 상자를 찾았다. 다행히 작은 연고와 소독약, 그리고 밴드가 들어있었다. 아주머니는 팔짱을 끼고 조용히 앉아 있었다. 그녀의 숨소리가 어둠 속에서 들려왔다. 자, 아주머니, 무릎 좀 보여주세요. 나는 그녀 앞에 무릎을 꿇었다. 휴대폰 불빛을 그녀의 무릎에 집중했다. 그녀의 무릎은 다시 한번 빨갛게 긁혀 있었고 작은 상처에서 피가 조금 흘러나왔다. 나는 작은 병에 든 소독약을 꺼내 솜에 적셨다. 조금 따끔할 거예요. 내가 말하며 솜을 그녀의 상처에 댔다. 아주머니는 순간적으로 몸을 움찔했지만 이내 참고 숨을 들이켰다. 나는 조심스럽게 상처 부위를 소독했다. 그녀의 살갗은 부드러웠지만 그 위로 흐르는 빗물과 상처의 붉은 기운이 묘한 대비를 이루었다. 라일락 향과 소독약 냄새가 뒤섞여 희미하게 퍼졌다. 소독을 마친 후 나는 연고를 짜서 그녀의 상처에 발랐다. 연고의 차가운 감촉이 그녀의 피부에 닿자 그녀의 몸이 미세하게 떨렸다. 나는 그녀의 무릎을 부드럽게 감싸쥐고 연고를 조심스럽게 문질렀다. 그녀의 피부 온기가 내 손바닥에 고스란히 전해졌다. 어둠과 폭풍우 속에서 이 작고 친밀한 행동은 묘한 긴장감을 불러일으켰다. 나는 그녀의 무릎에 손을 얹은 채 잠시 멈췄다. 그녀의 숨소리가 점점 더 가빠지는 것을 느꼈다. 괜찮아요. 내가 묻자 아주머니는 고개를 숙인 채 대답했다. 네. 고마워요. 그녀의 목소리는 희미했지만 그 속에는 이전에 없던 미묘한 온기가 담겨 있었다. 나는 그녀의 무릎에 밴드를 붙여주었다. 그녀의 살결은 매끄러웠고 라일락 향이 더욱 진하게 풍겼다. 이 작은 행위는 단순한 치료가 아니었다. 그것은 어둠 속에서 상처 입은 영혼에게 전하는 무언의 위로이자 위험한 경계를 넘어서는 초대와 같았다. 이젠 정말 괜찮아요. 내가 일어나며 말했다. 그녀는 여전히 고개를 숙인 채였다. 휴대폰 불빛이 그녀의 머리카락과 희미한 어깨선을 비췄다. 나는 그녀의 얼굴이 붉게 물들어 있음을 어렴풋이 느꼈다. 수줍음일까? 아니면 다른 감정일까? 갑자기 밖에서 천둥이 다시 한번 굉음을 내며 집 전체를 뒤흔들었다. 아주머니는 다시 한번 몸을 움찔하며 나도 모르게 내 팔을 붙잡았다. 그녀의 손은 차가웠지만 그 위로 느껴지는 미세한 떨림이 내 심장을 강하게 울렸다. 그녀는 불안한 눈으로 나를 올려다봤다. 그 눈빛 속에는 공포와 함께
무언가 간절한 갈망 같은 것이 스쳐 지나갔다. 아주머니, 괜찮아요. 제가 옆에 있을게요. 나는 다시 한번 그녀의 어깨를 감쌌다. 그녀는 내게 기대든 몸을 바싹 붙였다. 그녀의 머리카락이 내 뺨에 스쳤고 진한 라일락 향이 내 후각을 마비시키는 듯했다. 그녀의 몸에서 느껴지는 따뜻한 온기가 내 차가운 손을 감쌌다. 우리는 어둠 속에서 서로에게 의지한 채 앉아 있었다. 밖에서는 빗줄기가 더욱 거세졌고 바람 소리는 울부짖는 듯했다. 이 고립된 공간에서 우리는 서로의 상처를 끌어안고 침묵했다. 시간이 얼마나 흘렀을까? 아주머니의 흐느낌은 잦아들었지만 그녀의 몸은 여전히 미세하게 떨리고 있었다. 나는 그녀를 더욱 단단히 안았다. 마치 내가 이 모든 폭풍으로부터 그녀를 지켜줄 수 있을 것처럼 말이다. 그녀의 체온이 내게 스며들었고 나는 묘한 안정감을 느꼈다. 그리고 동시에 그녀의 나약함과 따뜻함 속에서 헤어나올 수 없는 늪에 빠져드는 듯한 위험한 감각을 경험했다. 고마워. 정말 고마워요. 아주머니의 목소리는 이제 평온해져 있었다. 하지만 그 속에는 왠지 모를 애틋함이 배어 있었다. 그녀는 내 품에서 천천히 고개를 들었다. 휴대폰 불빛 아래에서 그녀의 눈은 촉촉하게 빛나고 있었다. 그 눈빛 속에서 나는 더 이상 슬픔만을 읽을 수 없었다. 그 안에는 이제 묘한 기대감과 어쩌면 내가 찾고 있던 해답의 조각 같은 것이 희미하게 떠오르는 듯했다. 이 낡고 작은 민박집의 어둠 속에서 우리의 경계는 무너지고 있었다. 빗소리는 우리에게 속삭이는 은밀한 음악 같았고 라일락 향은 금지된 열망의 증거가 되었다. 나는 그녀의 눈을 바라보며 우리의 고독이 이제 서로에게 어떤 의미가 될지 막연히 예감했다. 아주머니의 감사는 빗소리 사이를 뚫고 희미하게 내 귓가에 닿았다. 그녀의 목소리는 이제 평온해졌지만 그 속에 배어있는 애틋함은 사라지지 않았다. 나는 여전히 그녀의 어깨를 감싸 안은 채였다. 밖에서는 폭풍우가 맹렬하게 몰아쳤고 천둥 소리가 집 전체를 뒤흔들었다. 이 고립된 공간에서 우리는 서로의 체온을 느끼며 침묵했다. 라일락 향이 내 후각을 깊숙이 파고들었고 그녀의 눈빛 속에서 나는 내가 찾던 해답의 조각 같은 것이 희미하게 떠오르는 듯한 착각에 빠져들었다. 시간이 얼마나 흘렀을까? 우리는 어둠 속에서 아무 말 없이 서로에게 기댄 채 있었다. 나의 심장은 격렬하게 요동쳤고 그녀의 숨소리는 여전히 가늘게 떨리고 있었다. 나는 내가 지금 무엇을 하고 있는지, 무엇이 우리를 이끌고 있는지 알 수 없었다. 그저 본능적으로 그녀의 나약함을 감싸 안고 싶다는 충동에 휩싸여 있을 뿐이었다. 아주머니, 이제 불이 언제 들어올지 모르겠어요. 내가 겨우 입을 열었다. 내 목소리는 예상보다 훨씬 낮고 갈라져 있었다. 그녀는 내 품에서 천천히 고개를 들었다. 휴대폰 불빛 아래에서 그녀의 눈은 촉촉하게 빛나고 있었다. 그 눈빛은 이제 더 이상 공포나 슬픔만을 담고 있지 않았다. 그 안에는 어딘가 간절한 갈망과 함께 나를 향한 미묘한 기대감이 배어있는 듯했다. 괜찮아요. 이젠 괜찮아요. 당신이 옆에 있어주니 괜찮아요. 그녀는 희미하게 웃었지만 그 미소는 슬프도록 아름다웠다. 그녀의 손이 조심스럽게 내 팔을 붙잡았다. 그녀의 손길은 차가웠지만 그 속에는 따뜻한 온기가 스며들어 있었다. 그 손길이 내 심장을 더욱 강하게 울렸다. 나는 그녀의 눈을 피할 수 없었다. 어둠 속에서 그녀의 눈은 마치 검은 심연처럼 나를 빨아들이는 듯했다. 추우실 텐데 제 방으로 가실까요? 그래도 거기 이불이라도 덮으면 좀 나을 텐데. 나도 모르게 그런 말을 내뱉고 말았다. 내 목소리는 조심스러웠지만 그 속에는 어떤 유혹 같은 것이 숨어 있었다. 그녀는 아무 말 없이 나를 응시했다. 그녀의 눈빛 속에서 찰나의 망설임과 함께 미묘한 떨림이 스쳐 지나갔다. 그래도 되겠어요. 그녀의 목소리는 너무나 작아서 빗소리에 묻힐 뻔했다. 나는 망설임 없이 고개를 끄덕였다. 그녀의 손을 잡고 조심스럽게 일어섰다. 우리는 어둠 속에서 벽을 더듬으며 내 방으로 향했다. 삐걱이는 마루 소리가
다시 한번 정적을 갈랐다. 내 방은 아까보다 더 춥고 눅눅한 기운이 감돌았다. 나는 휴대폰 불빛으로 대충 바닥을 비추며 이불을 폈다. 아주머니는 조용히 방 한가운데에 서 있었다. 라일락 향이 방 안 가득 퍼져나갔다. 그녀의 존재만으로도 이 텅 빈 방이 왠지 모르게 따뜻해지는 것 같았다. 여기에 앉으세요. 내가 이불을 가리키자 아주머니는 조심스럽게 그 위에 앉았다. 그녀의 몸에서 느껴지는 온기가 차가운 이불에 스며들었다. 나는 그녀의 옆에 앉았다. 우리 사이에는 어색한 침묵이 흘렀지만 그 침묵은 이전과는 다른 종류의 긴장감으로 가득했다. 폭풍우 소리가 모든 것을 집어삼키는 듯했다. 빗소리. 정말 대단하네요. 내가 겨우 입을 열었다. 아주머니는 고개를 끄덕이며 창밖을 바라봤다. 그녀의 얼굴은 어둠 속에서도 희미하게 빛나는 듯했다. 이렇게 심한 비는 정말 오랜만이에요. 제 마음 같네요. 그녀는 작게 중얼거렸다. 그녀의 목소리에는 다시금 깊은 슬픔이 배어 있었다. 나는 그녀의 말을 들으며 내 마음속의 폭풍 또한 그녀의 그것과 다르지 않음을 느꼈다. 도시의 삶 속에서 나는 나만의 폭풍을 견뎌왔고 이곳에서 그녀는 그녀만의 폭풍 속에서 홀로 살아왔던 것이다. 아주머니, 혼자서 이 모든 걸 어떻게 견뎌내셨어요? 나도 모르게 그런 질문을 던졌다. 그녀는 잠시 말이 없었다. 그녀의 시선은 여전히 창밖을 향해 있었다. 빗줄기는 맹렬하게 쏟아져 내렸고 번개가 섬광처럼 번쩍이며 방 안을 일렁이게 했다. 어떻게 견뎌요? 그냥 살다 보니 그렇게 되더군요. 울고 싶어도 혼자 울어야 하고 아파도 혼자 아파야 하는 게 익숙해진다고 해야 할까요? 그녀는 희미하게 웃었지만 그 미소는 눈물보다 더 슬펐다. 그녀의 목소리는 너무나 담담해서 오히려 내 심장을 더욱 아프게 파고들었다. 나는 내가 이 순간 그녀에게 어떤 위로를 건넬 수 있을지 알 수 없었다. 그저 그녀의 곁에 가만히 앉아 그녀의 이야기를 들어주는 것 외에는 아무것도 할 수 없었다. 밤이 길어지네요. 뭔가 마실 것 같은 건 없을까요? 아주머니, 혹시 막걸리 같은 건 없으세요? 나도 모르게 그런 말이 불쑥 튀어나왔다. 그녀는 살짝 놀란 듯 나를 돌아봤다. 그녀의 눈빛은 어둠 속에서도 강한 빛을 발했다. 막걸리요? 아, 네, 창고에 몇 병 있을 거예요. 그런데 이런 날씨에 괜찮겠어요. 그녀는 망설이는 듯했지만 그녀의 목소리에는 거절의 의미가 담겨 있지 않았다. 나는 그녀의 눈을 똑바로 바라봤다. 괜찮아요. 이런 날, 비 오는 소리 들으며 한 잔 마시면 오히려 마음이 편안해질 것 같아요. 아주머니도 한 잔 하시면 마음이 좀 나아지실 거예요. 나는 그녀의 마음속에 자리한 슬픔을 술로라도 씻어내고 싶었다. 그녀는 잠시 생각하더니 결국 고개를 끄덕였다. 그래요. 그럼 잠시만 기다려봐요. 제가 찾아볼게요. 그녀는 조심스럽게 자리에서 일어났다. 휴대폰 불빛을 그녀에게 비추자 그녀는 벽을 더듬으며 방 밖으로 나섰다. 어둠 속에서 그녀의 움직임은 느리고 조심스러웠다. 나는 그녀가 다시 돌아오기까지 숨을 죽이고 기다렸다. 빗소리만이 요란하게 귓가를 때렸다. 얼마 후 아주머니가 손에 막걸리 병과 작은 유리잔 2개를 들고 돌아왔다. 그녀의 옷에는 빗방울이 조금 묻어 있었다. 창고까지 가는 길이 좀 미끄럽네요. 그녀는 희미하게 웃으며 말했다. 나는 그녀의 손에서 막걸리 병과 잔을 받아 들었다. 막걸리 병은 차갑게 식어 있었다. 나는 휴대폰 불빛을 테이블에 놓인 잔에 비추며 막걸리를 따랐다. 뽀얀 막걸리가 졸졸 흐르며 잔을 채웠다. 구수한 냄새가 방 안에 퍼져나갔다. 자, 아주머니, 나는 잔 하나를 그녀에게 건넸다. 그녀는 조심스럽게 잔을 받아 들었다. 그녀의 손가락이 내 손가락에 스쳤다. 순간 찌릿한 전류가 온몸을 타고 흘렀다. 그녀의 눈빛은 어둠 속에서도 묘한 빛을 발하고 있었다. 이런 날,
혼자 마시는 것보다 둘이 마시니 더 좋네요. 그녀는 작게 중얼거렸다. 나는 말없이 그녀를 응시했다. 우리 사이에는 다시 침묵이 흘렀지만 이제 그 침묵은 편안함보다는 짙은 긴장감으로 채워져 있었다. 나는 잔을 들어 그녀를 향해 작게 고개를 끄덕였다. 그녀도 잔을 들었다. 건배, 나의 낮은 목소리가 빗소리 사이를 뚫고 울렸다. 우리는 동시에 잔을 입술로 가져갔다. 시큼하면서도 구수한 막걸리 맛이 목을 타고 넘어갔다. 차가운 막걸리가 식도를 타고 내려가는 순간 왠지 모르게 마음속 깊은 곳이 따뜻해지는 것 같았다. 한 잔, 두 잔. 막걸리가 비워질수록 우리 사이의 어색함은 조금씩 허물어져 갔다. 아주머니는 처음에는 조심스럽게 마시더니 어느새 꽤 빠른 속도로 잔을 비워냈다. 그녀의 얼굴은 살짝 붉어져 있었고 눈빛은 이전보다 더 촉촉하게 빛나고 있었다. 당신은 참 착한 사람이네요. 세 번째 잔을 비운 아주머니가 불쑥 그런 말을 던졌다. 그녀의 목소리에는 술 기운이 배어 있었다. 착하다뇨. 그냥 당신이 안쓰러워서. 안쓰럽다고요? 호호. 그게 당신의 착한 마음을 보여주는 거예요. 이 시골에 와서 이런 늙은 아줌마 걱정해주고. 그녀는 작게 웃었지만 그 웃음 속에는 자조적인 슬픔이 섞여 있었다. 나는 그녀의 손을 잡고 싶다는 충동을 간신히 억눌렀다. 라일락 향이 막걸리 냄새와 뒤섞여 더욱 진하게 퍼져나갔다. 아주머니, 사실 저도 이곳으로 도망쳐 온 거예요. 도시의 삶이 너무나 지쳐서 모든 것이 의미 없게 느껴져서 나도 모르게 내 속마음을 털어놓고 말았다. 아주머니는 놀란 듯 나를 바라봤다. 그녀의 눈빛 속에서 동정심 같은 것이 스쳐 지나갔다. 젊은 사람이 무슨 그런 말을 해요. 힘든 일이 있었나 보네요. 네, 사실 얼마 전에 여자친구에게 배신당했어요. 제가 가장 믿었던 사람에게. 나는 희미하게 웃었지만 그 웃음 속에는 씁쓸함이 가득했다. 아주머니는 아무 말 없이 내 이야기를 들었다. 그녀의 눈빛 속에서 나는 내가 겪었던 아픔을 이해하는 듯한 깊은 공감을 느꼈다. 우리 둘은 각자의 상처를 품고 이 폭풍우 속에서 서로의 이야기를 들어주고 있었다. 젊은 나이에 마음고생이 심했겠네요. 사람은 믿을 게 못 돼요. 특히 사랑이란 거 변하기 쉬운 거라. 그녀는 중얼거리듯 말했다. 그녀의 목소리에는 그녀 자신의 오랜 경험에서 우러나오는 듯한 체념이 담겨 있었다. 나는 그녀의 말에 깊이 공감했다. 사랑이라는 이름으로 포장된 배신은 너무나 고통스러웠고 그 후유증은 여전히 나를 괴롭히고 있었다. 아주머니도 많이 힘드셨죠. 혼자서 이 모든 걸 감당하시겐 너무 힘드셨을 거예요. 나는 잔에 남은 막걸리를 단숨에 들이켰다. 술기운이 서서히 올라오면서 내 안에 억눌렸던 감정들이 조금씩 풀려나는 것을 느꼈다. 아주머니는 내 잔을 채워주었다. 그녀의 손이 다시 한번 내 손에 스쳤다. 이번에는 이전보다 더 길고 묘한 감정이 담긴 접촉이었다. 힘들었죠. 매일 밤 잠 못 이루는 밤이었어요. 저 바다가 남편을 데려간 후로 제 삶은 늘 고독했고 차가웠어요. 아무리 발버둥 쳐도 그 고독에서 벗어날 수가 없더군요. 그녀의 목소리는 이제 완전히 풀려 있었다. 그녀의 눈가에는 다시금 눈물이 고이는 것을 보았다. 나는 그녀의 옆모습을 물끄러미 바라봤다. 어둠 속에서 그녀의 얼굴은 술기운과 슬픔으로 인해 더욱 붉게 물들어 있었다. 라일락 향이 그녀의 몸에서 더욱 진하게 풍겨왔다. 이젠 정말 괜찮아요. 당신이 옆에 있어주니 괜찮아요. 그녀는 다시 한번 그렇게 말했다. 그녀의 손이 조심스럽게 내 손 위로 겹쳐졌다. 그녀의 손은 따뜻했고 부드러웠다. 나는 그녀의 손을 잡았다. 우리의 손이 맞닿는 순간 나는 찌릿한 전율과 함께 위험한 경계선이 무너지는 것을 느꼈다. 아주머니,
내 목소리는 겨우 밖으로 새어나왔다. 나는 그녀의 눈을 바라봤다. 그녀의 눈빛은 술기운과 함께 희미하게 흔들리고 있었지만 그 속에는 나를 향한 강렬한 열망이 담겨 있는 듯했다. 밖에서는 빗줄기가 더욱 거세졌고 천둥 소리가 굉음을 내며 집 전체를 뒤흔들었다. 폭풍우는 절정으로 치닫고 있었다. 혼자 두지 마요. 나를 혼자 두지 마요. 아주머니의 목소리는 울부짖는 듯했다. 그녀의 눈에서 뜨거운 눈물이 뺨을 타고 흘러내렸다. 그녀는 술기운과 함께 오랜 세월 억눌러왔던 고독과 슬픔을 터뜨리고 있었다. 나는 그녀의 눈물을 보며 내 안에 무언가가 격렬하게 요동치는 것을 느꼈다. 그녀의 슬픔이 내 슬픔과 공명하는 듯했다. 나는 그녀에게 몸을 숙였다. 라일락 향이 내 코끝을 마비시키는 듯했다. 나는 그녀의 뺨을 타고 흐르는 눈물을 닦아주었다. 그녀의 살결은 따뜻했고 부드러웠다. 그녀는 내 손길에 저항하지 않았다. 오히려 내 손에 얼굴을 비비며 더욱 깊이 흐느꼈다. 아주머니, 울지 마세요. 제가 옆에 있을게요. 혼자 두지 않을게요. 나의 목소리는 위로하듯 속삭였다. 나는 그녀를 더욱 단단히 안았다. 그녀의 작은 몸이 내 품에 폭 안겼다. 그녀의 흐느낌이 내 셔츠를 적셨다. 나는 그녀의 머리카락을 쓰다듬었다. 그녀의 머리카락은 부드럽고 향기로웠다. 나 너무 외로웠어요. 정말 너무 외로웠어요. 그녀는 어린아이처럼 서럽게 울었다. 그녀의 눈물과 흐느낌은 폭풍우 소리에 묻혀 희미하게 들려왔지만 그 소리는 내 심장을 더욱 강하게 울렸다. 나는 그녀의 외로움이 얼마나 깊었을지 짐작할 수 있었다. 그리고 동시에 그녀의 나약함과 슬픔이 나에게 어떤 위험한 충동을 불러일으키는지 느꼈다. 나는 그녀의 어깨를 감싸 안은 채 그녀의 몸을 천천히 눕혔다. 그녀는 아무 말 없이 내 손길에 따랐다. 이불 위에 누운 그녀의 몸에서 느껴지는 온기가 방 안 가득 퍼져나갔다. 나는 그녀의 옆에 눕자 그녀는 본능적으로 내 품으로 파고들었다. 그녀의 몸은 뜨거웠고 부드러웠다. 라일락 향이 내 모든 감각을 지배했다. 아주머니, 내 목소리는 겨우 밖으로 새어나왔다. 나는 그녀의 눈을 바라봤다. 그녀의 눈빛은 눈물과 함께 희미하게 흔들리고 있었지만 그 속에는 어떤 체념과 간절함이 뒤섞여 있는 듯했다. 밖에서는 빗줄기가 더욱 거세졌고 천둥 소리가 굉음을 내며 하늘을 갈랐다. 나는 그녀의 얼굴을 감쌌다. 그녀의 피부는 따뜻하고 부드러웠다. 나는 그녀의 눈물을 닦아주었다. 그녀는 아무 말 없이 나를 응시했다. 우리의 숨소리만이 빗소리 사이를 뚫고 희미하게 울렸다. 이 고립된 공간에서 우리는 서로의 상처와 고독을 끌어안고 있었다. 나는 그녀에게 조심스럽게 입을 맞췄다. 그녀의 입술은 차가웠지만 그 속에는 따뜻한 온기가 스며들어 있었다. 그녀는 처음에는 살짝 놀란 듯 움찔했지만 이내 내 키스를 받아들였다. 그녀의 입술에서 느껴지는 막걸리 향과 라일락 향이 묘하게 뒤섞였다. 우리의 키스는 서툴렀지만 그 속에는 오랜 고독과 슬픔, 그리고 서로를 향한 간절한 갈망이 담겨 있었다. 그녀는 내 목을 감싸 안았다. 그녀의 손가락은 부드러웠고 내 머리카락을 살짝 움켜쥐었다. 그녀의 몸이 내게 더욱 밀착되었다. 우리는 어둠 속에서 서로의 체온을 느끼며 격렬하게 키스했다. 빗소리는 우리의 거친 숨소리를 집어삼키는 듯했다. 나는 그녀의 옷 속으로 손을 넣었다. 그녀의 피부는 부드럽고 따뜻했다. 그녀는 내 손길에 몸을 움찔했지만 이내 저항하지 않고 내 손길을 받아들였다. 나는 그녀의 몸을 쓰다듬었다. 그녀의 몸에서 느껴지는 온기가 내 손바닥에 고스란히 전해졌다. 라일락 향이 더욱 진하게 풍겨왔다. 아주머니, 나는 그녀의 귓가에 속삭였다. 그녀는 내 말을 듣지 못하는 듯 그저 흐느낌을 참으며 내 품에 안겼다. 그녀의 눈에서는 여전히 뜨거운 눈물이 흘러내렸다. 그녀의 눈물은 내 뺨을 타고 흘러내렸고 우리의 입술에 닿았다. 그 눈물은 슬프고도 뜨거웠다.
나는 그녀의 옷을 천천히 벗겨냈다. 그녀는 아무 말 없이 내 손길에 따랐다. 어둠 속에서 그녀의 알몸은 희미하게 빛나는 듯했다. 나는 그녀의 몸을 감쌌다. 그녀의 피부는 부드러웠고 따뜻했다. 라일락 향이 그녀의 몸에서 더욱 진하게 풍겨왔다. 밖에서는 천둥이 굉음을 내며 하늘을 갈랐다. 빗줄기는 맹렬하게 쏟아져 내렸다. 나는 그녀의 몸을 쓰다듬었다. 그녀는 내 손길에 몸을 움찔했지만 이내 내 품에 안겨 흐느꼈다. 그녀의 흐느낌은 슬픔과 함께 어떤 해방감 같은 것을 담고 있는 듯했다. 나는 그녀를 안고 그녀의 몸에 입을 맞췄다. 그녀의 피부는 부드럽고 따뜻했다. 그녀는 내 키스에 몸을 움찔했지만 이내 내 품에 안겨 흐느꼈다. 그녀의 흐느낌은 슬픔과 함께 어떤 희망 같은 것을 담고 있는 듯했다. 우리의 몸은 어둠 속에서 하나가 되었다. 그녀의 흐느낌은 빗소리와 천둥소리 사이를 뚫고 희미하게 울렸다. 그녀의 눈에서는 뜨거운 눈물이 뺨을 타고 흘러내렸다. 그 눈물은 슬프고도 뜨거웠다. 나는 그녀의 몸을 감쌌다. 그녀의 몸에서 느껴지는 온기가 내 차가운 몸을 감쌌다. 폭풍우는 맹렬하게 몰아쳤고 우리는 어둠 속에서 서로의 상처를 끌어안고 있었다. 그녀의 흐느낌은 이제 더 이상 슬픔만을 담고 있지 않았다. 그 안에는 어떤 안도감과 어쩌면 그녀가 그토록 갈망했던 위로 같은 것이 담겨 있는 듯했다. 나는 그녀의 흐느낌을 들으며 내 안에 깊은 공허함이 조금씩 채워지는 것을 느꼈다. 우리의 몸은 격렬하게 움직였다. 그녀의 신음소리는 빗소리 사이를 뚫고 희미하게 울렸다. 그녀의 몸은 뜨거웠고 부드러웠다. 라일락 향이 내 모든 감각을 지배했다. 나는 그녀의 몸을 감쌌다. 그녀의 몸에서 느껴지는 온기가 내 차가운 몸을 감쌌다. 밤은 길고 끈질기게 이어졌다. 밖에서는 빗줄기가 여전히 맹렬하게 쏟아져 내렸고 천둥소리는 굉음을 내며 하늘을 갈랐다. 우리는 어둠 속에서 서로의 몸을 탐하고 서로의 상처를 위로했다. 그녀의 흐느낌은 이제 잦아들었지만 그녀의 눈에서는 여전히 눈물이 흘러내렸다. 그 눈물은 슬픔과 함께 어떤 해방감 같은 것을 담고 있는 듯했다. 나는 그녀의 몸을 감쌌다. 그녀의 몸에서 느껴지는 온기가 내 차가운 몸을 감쌌다. 라일락 향이 내 모든 감각을 지배했다. 우리는 어둠 속에서 서로의 존재를 강하게 의식했다. 이 낡고 작은 민박집의 어둠 속에서 우리는 금지된 위로를 통해 서로의 고독을 채워주고 있었다. 빗소리는 우리의 은밀한 음악 같았고 라일락 향은 우리의 금지된 열망의 증거가 되었다. 우리는 그렇게 밤새도록 서로의 몸을 탐하고 서로의 상처를 위로했다. 그녀의 흐느낌은 이제 잦아들었지만 그녀의 눈에서는 여전히 눈물이 흘러내렸다. 그 눈물은 슬픔과 함께 어떤 평온함 같은 것을 담고 있는 듯했다. 나는 그녀의 눈물을 닦아주었다. 그녀는 내 손길에 몸을 맡겼다. 어둠 속에서 우리는 서로의 존재를 강하게 의식했다. 이 폭풍우 속에서 우리는 서로에게 유일한 안식처이자 동시에 위험한 유혹이었다. 그녀의 몸에서 느껴지는 온기가 내 차가운 몸을 감쌌고 나는 묘한 안정감을 느꼈다. 그리고 동시에 내가 걷고 있는 이 길이 얼마나 위험한 길인지 깨달았다. 하지만 나는 멈출 수 없었다. 그녀의 나약함과 따뜻함 속에서 헤어나올 수 없는 늪에 빠져드는 듯한 위험한 감각을 경험했다. 밤은 깊어갔고 폭풍우는 여전히 맹렬하게 몰아쳤다. 우리는 어둠 속에서 서로의 몸을 감싸 안은 채 잠들었다. 나의 불안한 호흡만이 정적 속에서 유일한 소음이 되었다. 내일 아침 이 폭풍우가 잦아들고 햇살이 비칠 때 우리는 과연 어떤 모습으로 서로를 마주하게 될까? 이 낡은 민박집의 고요함은 과연 나를 치유해줄 수 있을까? 아니면 더 깊은 수렁으로 이끌어갈까? 나의 심장은 격렬하게 요동쳤다. 모든 것이 멈춘 듯한 이 밤의 끝에서 나는 미처 알지 못했던 새로운 시작을 막연히 예감했다. 폭풍우가 핥히고 간 밤이 지나고 새벽의 여명이 어둠을 밀어내고 있었다. 맹렬하던 빗소리는 어느새 잦아들고 멀리서 희미하게 풀벌레 소리가 다시 들려오기 시작했다. 나는 몸을 뒤척이며 눈을 떴다.
칠을 깠던 방 안에는 희미한 회색빛이 감돌고 있었다. 창밖으로 고개를 돌리니 먹구름이 서서히 걷히고 그 사이로 여린 아침 햇살이 비집고 들어오고 있었다. 내 옆에는 아주머니가 깊은 잠에 빠져 있었다. 그녀의 얼굴은 밤새 흘린 눈물 때문인지 약간 부어 있었지만 그 위로 드리워진 그림자에는 깊은 평온함이 깃들어 있었다. 곤히 잠든 그녀의 숨소리는 빗소리에 묻혀 들리지 않던 밤과는 달리 고요한 아침 공기 속에서 잔잔하게 울리고 있었다. 나는 그녀의 어깨를 감싸 안은 팔에 힘을 주었다. 그녀의 몸에서 느껴지는 따뜻한 온기와 라일락 향이 여전히 내 모든 감각을 지배하고 있었다. 그러나 이제 그 향기는 슬픔이나 불안이 아닌 묘한 안도감과 충만함으로 가득 차 있었다. 나는 그녀의 얼굴을 물끄러미 바라봤다. 밤새 겪었던 폭풍 같은 감정의 소용돌이 때문인지 그녀의 얼굴은 어딘가 모르게 지쳐 보였다. 하지만 동시에 그녀의 입가에는 아주 희미하게 미소가 걸려 있는 듯했다. 그것은 마치 오랜 가뭄 끝에 단비가 내린 들판처럼 깊은 갈증이 해소된 후에 찾아오는 평화로운 웃음이었다. 나는 그녀의 눈을 피할 수 없었다. 감겨있는 눈꺼풀 아래로 보이는 그녀의 눈은 밤새 나에게 그토록 간절한 갈망을 쏟아냈던 그 깊은 심연이 아니었다. 대신 깊은 바다의 밑바닥처럼 고요하고 안정된 상태로 돌아가 있었다. 나는 그녀의 머리카락을 조심스럽게 쓸어 넘겼다. 부드러운 감촉이 손끝에 닿았다. 그녀는 내가 뒤척이는 것을 느꼈는지 몸을 움찔하더니 천천히 눈을 떴다. 그녀의 눈이 내 시선과 마주하는 순간 내 심장은 격렬하게 요동쳤다. 어둠 속에서 마주했던 간절한 눈빛은 사라지고 그 자리에는 이전에는 볼 수 없었던 깊고 투명한 시선이 담겨 있었다. 그 눈빛 속에는 지난밤의 모든 감정들이 응축되어 있었지만 동시에 그 모든 것을 초월한 듯한 어떤 새로운 시작의 예감 같은 것이 아련하게 떠올랐다. 그녀는 희미하게 웃었다. 그 웃음은 수줍음도 후회도 아니었다. 그저 세상의 모든 짐을 내려놓은 듯한 편안하고 잔잔한 미소였다. 그녀의 손이 조심스럽게 내 뺨에 닿았다. 그녀의 손길은 따뜻했고 부드러웠다. 그 손길에서 나는 밤새도록 찾아 헤매던 위로와 치유를 느낄 수 있었다. 잘 잤어요. 그녀의 목소리는 너무나 작아서 빗소리가 잦아든 고요한 아침 공기 속에서도 희미하게 울렸다. 그 목소리에는 이제 떨림이나 불안이 없었다. 그저 고요하고 잔잔한, 그러나 모든 것을 담고 있는 듯한 묘한 감정이 배어 있었다. 나는 아무 말 없이 고개를 끄덕였다. 내 목소리는 여전히 갈라져 있었고 이 순간 어떤 말을 해야 할지 알 수 없었다. 그저 그녀의 눈을 바라보며 그녀의 손길이 내 뺨에 닿아 있는 그 순간을 온전히 느끼고 싶을 뿐이었다. 그녀의 눈빛 속에서 나는 내가 도시에서 그토록 찾아 헤매던 답의 조각을 발견한 것 같았다. 그것은 거창한 의미나 해답이 아니었다. 그저 인간적인 온기, 그리고 서로의 상처를 끌어안는 깊은 공감이었다. 창밖으로 스며드는 햇살이 점차 강렬해지면서 방 안은 어둠을 완전히 걷어내고 밝아지기 시작했다. 그녀의 얼굴에 아침 햇살이 드리워졌다. 그녀의 얼굴은 밤새도록 내가 보았던 슬픔과 고독으로 얼룩진 얼굴이 아니었다. 그 대신 마치 새로운 생명을 얻은 듯한 잔잔한 활기와 생기로 빛나고 있었다. 희미한 라일락 향이 아침 햇살과 뒤섞여 더욱 상쾌하게 퍼져나갔다. 비가 그쳤네요. 내가 중얼거렸다. 그녀는 고개를 끄덕이며 창밖을 바라봤다. 밤새 격렬하게 몰아쳤던 폭풍우는 흔적도 없이 사라지고 하늘은 티 없이 맑고 푸른색으로 빛나고 있었다. 나뭇가지에 매달려 있던 빗방울들이 햇살에 반짝이며 영롱한 보석처럼 빛났다. 마당의 흙냄새는 밤새 내린 비 때문인지 더욱 진하게 풍겨왔다. 네. 이렇게 개고 나면 공기가 더 맑아요. 세상이 다시 시작하는 것 같죠. 그녀는 작게 웃으며 말했다. 그 웃음은 마치 새로 태어난 아기처럼 순수하고 해맑았다. 나는 그녀의 말에 깊이 공감했다. 마치 우리의 삶도 이 폭풍우처럼 모든 것을 씻어내고 새로운 아침을 맞이하는 것 같았다. 밤새도록 격렬하게 부딪혔던 감정의 파도들은 잦아들고 그 자리에는 고요하고 잔잔한 평화가 찾아와 있었다. 우리는 잠시 더 서로를 마주 보았다.
그 침묵 속에서 우리는 밤새도록 나누었던 모든 것을 말없이 확인하고 있었다. 그 어떤 후회도 죄책감도 없었다. 그저 서로에게 기대어 얻었던 위로와 치유, 그리고 알 수 없는 새로운 관계의 시작만이 존재했다. 일어나요. 배고프지 않아요. 그녀는 내 뺨에서 손을 떼고 조심스럽게 몸을 일으켰다. 그녀의 몸짓은 느리고 우아했다. 그녀는 이불을 조심스럽게 개고는 내게 희미하게 미소 지었다. 내가 아침밥 차려줄게요. 텃밭의 상추가 밤새 비 맞아서 더 싱싱할 거예요. 그녀의 목소리에는 익숙한 일상으로 돌아가려는 듯한, 그러나 이전과는 다른 종류의 활기가 담겨 있었다. 나는 그녀의 뒷모습을 물끄러미 바라봤다. 어둠 속에서 그녀의 어깨는 작고 연약해 보였지만 지금 그녀의 뒷모습에서는 어떤 강인함과 고요한 평화가 느껴졌다. 나는 그녀의 삶이 결코 평범하지 않았음을 알았다. 하지만 동시에 그녀는 그 모든 고통을 겪어낸 후 더욱 단단해지고 아름다워진 듯했다. 나는 조심스럽게 자리에서 일어났다. 밤새도록 침대 위에 어지럽게 널려있던 우리의 옷가지들이 눈에 들어왔다. 나는 그 옷들을 조용히 주워들었다. 그녀의 옷에서 풍겨오는 라일락 향이 내 손끝에 닿았다. 이제 이 향기는 단순한 세제 냄새가 아니었다. 그것은 밤새도록 우리의 몸과 마음을 감싸 안았던 금지된 위로와 치유의 증거였다. 나는 옷을 갈아입고 방을 나섰다. 마루에 나서자 상쾌한 아침 공기가 폐부 깊숙이 스며들었다. 도시의 그것과는 확연히 다른 풀과 흙, 그리고 싱싱한 비 냄새가 뒤섞인 날 것 그대로의 향기였다. 아주머니는 부엌에서 아침 식사를 준비하고 있었다. 달그락거리는 그릇 소리와 구수한 된장찌개 냄새가 민박집 가득 퍼져나갔다. 나는 마루에 앉아 멀리 산을 바라봤다. 밤새도록 시야를 가로막았던 먹구름은 흔적도 없이 사라지고 푸른 산등성이가 선명하게 드러나 있었다. 산 너머에서는 새소리가 지저귀고 바람소리가 나뭇잎을 스치며 잔잔하게 울렸다. 모든 것이 어제와 같았지만 동시에 모든 것이 달라져 있었다. 내 안의 깊은 공허함은 완전히 사라지지는 않았지만 밤새도록 그녀의 온기로 채워진 듯 이전보다는 훨씬 가벼워져 있었다. 아침 식사는 어제와 마찬가지로 소박한 나물 반찬과 된장찌개였다. 갓 지은 쌀밥은 윤기가 흘렀고 텃밭에서 갓 딴 상추는 싱싱했다. 아주머니는 내 맞은편에 앉아 천천히 식사를 하셨다. 우리의 눈은 간혹 마주쳤고 그때마다 우리는 희미하게 미소 지었다. 그 미소 속에는 밤새도록 나눈 모든 것들이 담겨 있었지만 그 어떤 말도 필요 없었다. 그저 서로의 존재를 확인하는 것만으로도 충분했다. 식사를 마치고 아주머니는 설거지를 하러 부엌으로 가셨다. 나는 마루에 앉아 커피를 마셨다. 아주머니가 직접 내려준 따뜻한 커피는 향긋했고 그 맛은 밤새도록 겪었던 모든 일들을 차분하게 가라앉히는 듯했다. 나는 휴대폰을 꺼내 들었다. 여전히 서비스 없음 메시지가 뜨고 있었다. 하지만 더 이상 불안하거나 외롭지 않았다. 세상과의 단절은 이제 나에게 더 이상 감옥이 아니었다. 그것은 오히려 내가 그녀와 함께 만들어낸 오직 우리 둘만의 비밀스러운 안식처 같았다. 나는 다시 한번 그녀의 뒷모습을 바라봤다. 부엌에서 달그락거리는 그릇 소리, 그녀의 잔잔한 콧노래 소리, 그 모든 것들이 나에게는 새로운 삶의 멜로디처럼 들렸다. 도시의 회색빛 빌딩 숲에서 나는 목적 없이 표류하는 유리병 속 돛담배 같았다. 하지만 이곳 시골 민박집에 폭풍우 치던 밤, 나는 그녀의 상처와 나의 상처가 뒤엉킨 그 깊은 밤 속에서 비로소 내가 나아가야 할 방향을 찾은 것 같았다. 그것은 어쩌면 세상의 모든 윤리와 도덕을 거스르는 길일지도 몰랐다. 하지만 동시에 나에게는 가장 진실하고 가장 절실한 치유의 길이었다. 오후가 되자 아주머니는 다시 텃밭 일을 시작했다. 나는 마루에 앉아 그녀의 움직임을 물끄러미 바라봤다. 그녀는 이제 더 이상 왜소하고 쓸쓸한 뒷모습이 아니었다. 그녀는 그 모든 고통을 이겨내고 자신의 삶을 묵묵히 살아가는 강인한 여인이었다. 그리고 나는 그런 그녀의 곁에서 그녀의 모든 상처를 끌어안고 함께 존재하고 싶었다. 저녁이 되자 아주머니는 장을 보러 마을로 나섰다.
나는 마루에 앉아 그녀가 마을로 가는 좁은 비포장도로를 걸어가는 뒷모습을 지켜봤다. 그녀의 걸음걸이는 이전보다 훨씬 가벼워 보였다. 라일락 향이 그녀가 지나간 길 위에 희미하게 남아있는 듯했다. 나는 다시 내 방으로 돌아왔다. 방 안에는 여전히 라일락 향이 가득했다. 나는 침대에 앉아 창밖을 내다봤다. 해가 서산으로 기울고 하늘은 주황빛으로 물들기 시작했다. 밤이 다가오고 있었다. 하지만 더 이상 어둠이 두렵지 않았다. 이제 나는 혼자가 아니었다. 이 낡고 작은 민박집에서 우리는 서로의 상처를 끌어안고 서로의 고독을 채워주는 존재가 되었다. 얼마 후 아주머니가 장바구니를 들고 돌아왔다. 그녀의 얼굴에는 희미한 미소가 걸려 있었다. 그녀는 내 방 앞으로 다가오더니 조용히 문을 열고 안으로 들어왔다. 그녀의 눈빛 속에서 나는 지난밤의 모든 감정들이 응축되어 있음을 느꼈다. 그 눈빛은 이제 우리 둘만의 비밀스러운 언어가 되어 그 어떤 말보다도 강렬하게 우리의 마음을 이어주고 있었다. 어둠이 내려오네요. 그녀는 작게 중얼거렸다. 나는 고개를 끄덕였다. 그녀는 내 옆에 조용히 앉았다. 그녀의 몸에서 느껴지는 온기가 내 차가운 몸을 감쌌다. 우리는 어둠 속에서 서로의 손을 잡았다. 그녀의 손은 따뜻했고 부드러웠다. 그 손길에서 나는 모든 것이 괜찮다는, 모든 것이 우리만의 방식으로 아름답고 진실하다는 깊은 확신을 얻었다. 우리는 말없이 밤하늘을 올려다봤다. 별들이 총총히 박힌 밤하늘은 도시에서는 결코 볼 수 없는 장관이었다. 그 별빛 아래에서 우리는 서로에게 유일한 안식처이자 동시에 위험한 유혹이었다. 이 낡고 작은 민박집의 어둠 속에서 우리는 서로에게 금지된 위로를 통해 새로운 질서를 만들어가고 있었다. 빗소리는 우리의 은밀한 음악 같았고 라일락 향은 우리의 금지된 열망의 증거가 되었다. 나는 그녀의 눈을 바라보며 우리의 고독이 이제 서로에게 어떤 의미가 될지 막연히 예감했다. 그것은 세상의 그 어떤 정의나 도덕으로도 설명할 수 없는 오직 우리 둘만의 천국이었다. 이 시골 민박집의 고요함 속에서 나는 내가 도시에서 잃어버렸던 나 자신을, 그리고 새로운 삶의 의미를 찾은 것 같았다. 불안과 공허함은 여전히 내 안에 존재했지만 이제는 그녀와 함께 그 모든 것을 끌어안고 살아갈 수 있을 것이라는 확신이 들었다. 우리는 어둠 속에서 서로에게 의지한 채 앉아 있었다. 나의 불안한 호흡만이 정적 속에서 유일한 소음이 되었다. 내일 아침, 그리고 그 다음날 아침에도 우리는 이렇게 서로의 곁에서 새로운 정상을 살아갈 것이었다. 그것은 완벽하지 않지만 우리에게는 완벽한 평화였다.